여러 국가의 성도님들이 함께 예배를 드립니다. 三部礼拝ではいろんな国々の生徒方が共に礼拝をしています。 나고야는 지금 우리 한국분 또 필리핀분, 중국분 여러 민족들이 물론 일본 성도님도 다 민족이 예배를 드리고 있습니다. この名古屋教会の場合は日本の方々はもちろん韓国の方、フィリピンの方、中国の方といったようにいろんな国籍の方が共に礼拝しています。 한 사람 한 분이라도 말씀을 잘 못 듣는 일이 없도록 통역을 통해서 모든 분들이 다 말씀을 잘 듣도록 준비해 주시기 바랍니다. こういった方々には通訳が必要になりますが、すべての国々の方々が一人も御言葉を取り逃すことがないように通訳の準備をよろしくお願いします。 오늘은 로마서 8장을 세 번째로 메시지를 전합니다. 今日はローマ人への手紙8章の3回目のメッセージです。 이 8장의 결론이 뭐냐면 하나님의 사랑을 끊을 수 없다. 어떤 누구도. この8章の結論は何かというと、その何者も神様の愛から私たちを引き離すことはできません。 사탄의 전략입니다. これはサタンの策略です。 사탄은 첫 번째가 예수님을 믿지 못하도록 구원받지 못하도록 하는 것이 사탄의 첫 번째 전략입니다. サタンの策略の一つ目はまずイエス様を信じないように、つまり救われないようにすることです。 예수님에 대해서 들어도 전혀 이해를 못하고 믿을 수가 없도록 합니다. イエス様について聞いても全く理解できず信じられないようにします。 자, 하나님의 은혜로 예수를 믿어서 구원받았는데도 이제는 구원받는 사람이 구원에 확신이 없도록. ですが神様の恵みで救われたとしたら、サタンの2つ目の策略は救われても救いの確信がないようにします。 내가 정말 천국을 갈 수 있을까? 내가 하나님 자녀일까? 이걸 의심하도록 합니다. 自分は本当に神様の子供なのか、天国に生きるのか、このことを疑うようにします。 또 세 번째, 그러니까 기쁨이 없도록, 구원의 기쁨도 감사가 없도록 합니다. そして3つ目の策略、そのような状態なので救いの感謝も喜びもないようにします。 하나님을 사랑하지 못하도록. 神様を愛することができない 그게 ように、 없으면 헌신도 할 수 없고 전도도 할 수 없습니다. 神様への愛がないと伝道もできないし献身もできないでしょう。 그냥 뭐 할 수 없이 교회에 왔다 갔다 하는 거예요. ただ仕方なしに教会に行ったり来たりする。 감사가 없고 기쁨이 없어요. 感謝と喜びがありません。 감동이 없어요. 感動がありません。 그게 이 사단이 가장 고도의 전략입니다. これがサタンの高度な戦略です。 이게 감동이고 감사가 있으면 주님을 위해 살고 싶고 한 번밖에 안 사는 인생 정말 주님 앞에 올인하고 싶고 전도자로 살고 싶고 헌신하고 싶은 그런 마음이 넘치게 되는 거죠. ですが救いへの感謝と神様の愛があれば、たった一度の人生、神様の子供として伝道者として生きたい、献身者と生きたい、献身者として生きたい、そのような気持ちがあふれます。 뭐 헌신하지 말라고 해도 막 헌신하고 싶고 헌금하지 말라고 해도 막 헌금하고 싶고 献身しなくてもいいと言われても献身したい、献金しなくてもいいと言われても献金したい、 뭐 전도하고 싶고 伝道したい、 이 기쁨이 막 나오니까 このような 감사가 喜びが、感謝があふれるわけです。 나와요. 그 힘은 바로 이 사탄을 이길 수 있는 힘은 바로 복음 안에서 기도하는 것입니다. このようにサタンの策略に勝利しなければなりませんが、そのサタンに勝つ力は福音の中で祈って力を受けることで 그래서 す。 우리가 기도할 수 있다면은 기쁨이 생기고 감사가 생기고 전도가 되어지고 헌신이 되어집니다. つまり私たちが祈れば救いを信じて感謝して、そして喜び献身することもできます。 영적인 힘이 있으면 되는. 霊的な力があればできます。 그래서 우리가 아침에 일어나면은 기도부터 시작해야 합니다. ですから朝起きたら祈りから始めましょう。 우리는 이 생각부터 합니다. 私たちはまず自分の考えから一日が始まってし 그 まいます。 인간만 생각하는 갈대라 이렇게 파스칼이 말했습니다. パスカルは人間は考える足だと言いました。 그 생각을 통해서 사탄은 공격에 옵니다. その考えを通してサタンは働きます。 아침부터 눈 뜨자마자 사탄은 공격에 옵니다. 目を覚ました瞬間からサタンは攻撃してきま 여러 す。 가지로 우리를 속입니다. いろんなことで私たちを騙します。 그래서 생각하는 사람이 아니라 기도하는 사람으로. ですから考える人ではなく祈る人になりましょう。 오늘도 정말 강한 하루가 되게 하옵소서. 今日も強い一日になりますように、 마귀에게 이기는 하루가 되게 하옵소서. 悪魔に勝つ一日になりますよう 그리스도의 に、 힘이 나의 힘이 되게 하옵소서. キリストの力が私の力になりますように、 그 망대의 기도, 강한 제자가 되는 기도를 하는 것입니다. この櫓の祈り、強い弟子になる祈りをしましょ 그리고 되도록이면 우리 교회는 호흡 전문가, 치유 전문가들이 많이 계시는데 천천히 길게 호흡을 하면은 마음도 생각도
또 건강도 아주 좋아집니다. そして本教会にはこの呼吸の専門家方がたくさんいますが、この祈りをする際に深い呼吸をしながらするとなお素晴らしいです。 이게 많이 들으시고 많이 내쉬는 것이 가장 비결입니다. たっぷり吸ってたっぷり吐くことが大切な秘訣 그러다 です。 보니까 1분에 몇 번 숨을 못 쉬어요. 1분 동안에 숨 쉬는 횟수가 적단 말이죠. この1分間の間の呼吸の数が少なくなる、つまり1回1回分の呼吸が長くならないといけません。 의학적으로 데이터가 나왔는데 천천히 쉬면 모든 건강이 좋아진다는 또 오래 장수한다는 결과가 있습니다. 医学的なデータでもゆっくり深呼吸をするほど健康が改善されるし寿命も伸びるという結果が出ています。 여러 가지 질병도 면역성이 생겨서 빨리 치료된다는 결과가 나와 있습니다. また免疫が高まって病気も治りやすくなるという結果があります。 학생들은 공부를 잘할 수 있어요. 学生は集中力が向上してよく勉強できます。 뇌에 산소가 많이 있으면은 이해력도 빨라지고 암기력도 많아지고 공부도 잘해지는 것이죠. 脳に酸素がたっぷり供給されていれば理解力も高まりますし暗記力も高まります。 젊은 나이 든 사람은 치매도 안 걸리고 아주 암도 잘 안 걸리고 건강에 오래 장수할 수 있습니다. お年寄りの方がしっかりと深呼吸をすれば認知症にもかかりにくいですし体力もよく維持され長生きすることができます。 그런데 그걸 잘 막기는 못하도록 해요. ですが悪魔はなかなかこれができないようにしま 뭐 す。 생각이 잡혀버리면은 호흡도 잃어버리고 뭐 염려가 되고 근심이 되고 막 분노가 생기고 그렇습니다. 自分の考えにとらわれてしまうと呼吸に意識を向けることができませんしすると不安や心配で呼吸が浅くなってしまいます。 믿음이 점점 약해져요. 信仰も弱くなります。 그래서 일본에는 마귀가 생각을 많이 하도록 하는 전략을 가지고 성도들을 속입니다. この日本においてはサタンが生徒たちの考えに働くという策略を使っています。 현대가 될수록 그 생각을 많이 하도록 사람을 속입니다. また現代人であればあるほどたくさん考えるように仕向けています。 기도를 못 하도록 하는 거예요. つまり祈れないようにしています。 기도하는 사람, 호흡을 길게 하는 사람이 되어서 정말 주님 사랑하는 사람, 정말 복음을 위해 사는 사람이 되기를 주님을 です 축복합니다. が祈る人また呼吸の人になって神様を愛し福音を愛する私たちになりましょう。 첫 번째 대지입니다. 성경은 마귀에게 승리하도록 우리가 한번 구원받았으면 절대적으로 승리하도록 이게 우리에게 약속을 주셨어요. 一つ目です。聖書は救われた私たちが悪魔に絶対的に勝利するように圧倒的に勝利するようにという約束をくださいました。 그 약속이라는 것은 하나님이 지키는 약속이에요. この約束というのは神様が必ず守ってくださる約束です。 이 보통 약속이라는 것은 쌍방간의 약속인데요. 普通約束というのは双方間の間で交わされるものでしょう。 그런데 이 성경의 약속은 하나님이 인간에게 일방적으로 하는 약속이에요. ですが神様の約束は神様が人間に一方的に向けて約束されたこと 그래서 です。 하나님이 지켜요. ですから神様が必ず守ります。 우리는 그걸 믿기만 하면 되는 私た 거죠. ちはそれを信じるだけです。 그래서 첫 번째 약속이 뭐냐면 원색복음이 약속입니다. そんな神様の一番目の約束は原色福音でした。 창세기 3장 15절. 創世記3章15節 인간의 문제가 바로 사탄에게 잡혀서 사탄에게 종로로 하는 것이 인간의 문제라고 성경은 말하고 있습니다. 聖書は人間の問題とは他ではなくこの悪魔サタンにとらわれて奴隷になっていることだと教えています。 그래서 갈수록 현대인들이 마귀에게 시달려요. 점점 영적으로 우울증으로 영적인 병, 정신병, 이 마귀의 병이 점점 늘어납니다. その証拠として今現代人は時代が進むほど悪魔が与える心の問題また体のまた考えの病こういったことにとらわれて苦しんでいます。 막 눌리는 사람들이 너무 많아져요. 押しつぶされている人たちがたくさんい 그래서 ます。 힘드니까 마약을 하고 뭐 중독이 빠지고 막 우울증이 걸리고 아무것도 못하는 게 됩니다. 苦しいのでそれを忘れようと薬物に依存したりお酒に依存したりギャンブルに依存したりいろんなものに逃げようとします。 그래서 하나님이 이 문제를 해결하시고 우리를 구원하시려고 그리스도를 보내주시겠다. なので神様がこの根本問題を解決して私たちを救ってくださるためにキリストを使わすと約束されました。 그리스도란 말은
사탄이라는 단어 반대말입니다. キリストとはサタンの反対語です。 여자의 후손을 보내서 마귀의 일을 멸하겠다. 女の子孫を使わして悪魔の仕業を打ち壊す。 약속대로 그리스도가 오셔서 마귀의 머리를 깨뜨렸어요. その約束通りキリストが来られてサタンの頭を踏み砕いてくださいました。 뿐 아니라 그리스도를 믿는 사람은 마귀와 승리한다. 마귀에게 승리한다. それだけではなく、イエス様を信じる者もキリスト悪魔に対して完全に勝利します。 누가 지옥 갑니까? 地獄に行くのはどんな人ですか？ 마귀에게 잡혀가는 사람이에요. 悪魔にとらわれている人です。 즉 마귀를 이길 수 없는 사람이에요. つまり悪魔に勝てない人です。 그래서 계시록은 성경의 결론인데 이 마귀와 그리스도와의 싸움, 마귀와 성도와의 싸움의 스토리가 계시록에 나와 있어요. ですから聖書の結論である黙示録を見ると、キリストとサタンの戦い、そして生徒とサタンの戦いがずっと書かれていま 근데 す。 그리스도가 이기고 우리 성도들도 이긴다. そして結末はキリストが勝利し、キリストと共に私たち生徒も勝利する。 요한계시록 17장 14절에 黙示録17章14節です。 그들이 어린 양과 더불어 싸우려니와 어린 양은 만주의 주시오 만왕의 왕이심으로 그들을 이기실 터이요 또 그와 함께 있는 자들 곧 부르심을 받고 택하심을 받은 진실한 자들도 이기리로다. この者どもは子羊と戦いますが、子羊は彼らに打ち勝ちます。なぜなら子羊は主の主、王の王だからです。また彼らと共にいる者たちは召された者、選ばれた者、忠実な者だからです。 이걸 초대교회 성도들은 이걸 굳게 붙잡았습니다. 初代教会の生徒たちはこの約束を固く信じまし 그러니까 た。 아무리 핍박을 해도 핍박이 지지 않았어요. ですからいくらローマ帝国が迫害しても迫害に負けませんでした。 마귀에게 지지 않았어요. 悪魔に負けませんでした。 드디어 313년에 콘스탄티누스가 그리스도를 공인했습니다. そしていよいよ西暦313年コンスタンティヌス帝がキリスト教を公認します。 그 콘스탄티누스가 기념으로 만든 동전에 보면은 십자가 깃발 밑에 마귀가 찔려 있는 뭐 그런 동전이에요. このコンスタンティヌス帝が記念コインを発行しているんですが、そこに書いてある図柄というのはキリストの旗が蛇の頭を踏み砕くという内容です。 또 이 원색 복음이 없어지니까 교회가 약해지고 마귀에게 지역이 집니다. ですがこの現職福音がなくなると教会は弱くなってサタンに負けてしまいます。 약속을 잃어버리면은 마귀에 지는 거죠. 約束を失ってしまうと悪魔に負けてしまいます。 그래서 완전히 어둠 시대 때 마틴 루터가 종교개혁을 했습니다. そして完全に暗黒時代を迎えることになりますが、その時マルティン・ルターが宗教改革をしました。 마틴 루터가 강조했던 것은 그리스도가 오셔서 마귀를 멸하셨다. ルターが強調したことはどんなことでしょう。キリストが来られて悪魔を踏み砕いた。 또 존 낙스도 또 같은 의미로 경히 강조했습니다. 宗教改革者のジョン・ノックスもこの同じ現職福音を強調しました。 그러니까 강한 교회가 되죠. すると強い教会になります。 그런데 지금은 전 세계 교회가 이 복음이 잘 모릅니다. ですが今は全世界の教会があまりこの現職福音をよく知りません。 마귀는 갈수록 더 악랄해지는데 이 복음이 없으니까 성도들이 뭐 점점 이게 다 약해져요. 悪魔はますます悪辣に働くんですが、この現職福音が失われているので生徒はどんどん弱くなってしまいます。 일본이 점점 옛날보다도 교회가 약해졌어요. 日本も昔より教会が弱くなりました。 성도들이 원인을 몰라요. 生徒たちがなぜ弱ってしまうのか、その原因を知りません。 왜 내가 믿음이 떨어질까? なぜ自分の信仰が弱いんだろう。 왜 내가 이렇게 옛날에는 주님을 사랑하고 그랬는데 그런 마음이 없어졌을까? 昔はもっと神様を愛していたのになぜ今はそんな心がないんだろう。 교회에 와서 예배드릴 힘도 없어요. 教会に来て礼拝する力もない。 범인이 마귀란 말이에요. その犯人は悪魔です。 예수님이 그 마귀의 머리를 멸하시고 우리도 그 마귀를 이길 수 있는 힘을 주시겠다 약속을 했어요. イエス様はその悪魔の頭を踏み砕き、私たちも共に悪魔に勝利するという約束をくださいました。 그걸 믿고 있으면은 마귀는 도망가는 거죠. このことを信じて掴んでいれば悪魔は逃げ出します。 또 한 가지 약속은 은혜 약속입니다. もう一つの約束は恵みの約束です。 그게 바로 개혁교회 웨스트민스터 신앙고백서의 그 토대가 되는 것이 바로 은혜 계약인데요. これがウェストミンスター信仰告白を中心とする改革派教会の土台になっている信仰です。 어떤 거냐면 인간은 완전히 타락한 죄인이다. どんな信仰かというと、人間は全的に堕落した存在だ。 인간의 힘으로는 구원받을 수 없다. 人間の力では救われない。 그래서 하나님이 죄 없으신 외아들을 보내가지고 십자가에 죽게 하셔서 だから神様は罪のない一人子をこの世に使わして十字架にかけられた。
인간은 율법을 지켜서 의롭게 될 수가 없기 때문에 人間は立法を全うして救われる、義と認められることはできないから、 율법을 완전히 지킬 수 있는 그런 인간이 아니에요. この立法を全部守りきれるような人間はそんな存在ではありません。 오히려 율법을 인간은 더 죄인이 되게 만든다. むしろ立法によって人間はますます罪人になってしまいま 더 す。 저주를 받게 한다. もっと呪われてしまいます。 그래서 율법은 결국은 저주다. だから結局立法は呪いになってしまう。 인간은 구원받을 수 없어요. 人間は立法では救われ 그래서 ない。 하나님의 외아들을 보내서 だから神様は一人子を使わし、 인간의 죄를 다 짊어지고 십자가에 죽으셨어요. 人間の私たちの罪を全部背負って十字架で死ん 그래서 でくださっ 누구든지 た。 예수님이 바로 나의 죄를 용서했다는 걸 믿기만 하면 だから誰でもイエス様が私の罪を許してくださったと信じれば、 하나님의 외아들이 오셔서 십자가에 죽으셔서 나의 대신에 죽으셨다는 것을 믿기만 하면 神の一人子がこの世に来られて私の代わりに十字架で死んでくださったということを信じれば、 그 은혜로 그냥 의인이 되고 하나님 자녀가 되어서 구원받는다. ただ恵みによって救われ、義と認められ、神様の子供になる。 그게 바로 은혜의 계약입니다. これが恵みの契約で 그래서 す。 노마스가 그 메시지가 그 언약이 구체적으로 계속 반복되고 ロ 있어요. ーマ書では特にこの恵みの契約が具体的に何度も繰り返されて書かれています。 예수님을 믿는 순간 성령이 들어오셔서 イエス様を信じる瞬間、私の中に聖霊が宿り、 그래서 생명의 성령이기 때문에 우리가 절대 멸망받지 않도록 해요. 命の御霊の原理によって解放されたので、私たちが決して罪に定められることはない。 우리 하나님의 아들의 영이기 때문에 우리가 하나님은 아버지라 부르는 그런 완전한 관계가 됐어요. 私たちは子としてくださる御霊を受けたので、神様のことをアバ父と呼ぶことができる完璧な関係になった。 예수님과 함께 상속자가 イエス様と 됐다. 共に共同相続人になった。 그래서 아들을 내어주시니까 왜 아들과 함께 모든 것을 주시지 않겠느냐. だから私たちすべてのためにご自分の御子さえ惜しまずに死に渡された方が、どうして御子と一緒にすべてのものを私たちに恵んでくださらないことがありましょう。 32절에 8장 32절에 자기 아들을 아끼지 아니하시고 우리 모든 사람을 위하여 내주시니까 어찌 그 아들과 함께 모든 것을 우리에게 주시지 아니하겠느냐. ローマ8章32節です。私たちすべてのためにご自分の御子さえ惜しまずに死に渡された方が、どうして御子と一緒にすべてのものを私たちに恵んでくださらないことがありましょう。 성령도 주시고 뭐 다 주신 것이죠. 聖霊もくださった。すべてをくださいました。 구원은 영원히 멸망치 않는 구원을 주셨다. 永遠に滅びない救いをくださいました。 영생을 주셨다. 永遠の命をくださいま 하나님 した。 자녀이기 때문에 기도하면 응답을 받는다. 神様の子供ですから祈れば答えられます。 그는 모든 것을 주셨단 말이에요. そんなすべてを共にくださいました。 그래서 하나님의 약속은 절대 변하지 않는다. ですからこの神様の約束、契約は決して変わりません。 아멘. 그러니까 사단에게 치지 않는 거죠. そんな私たちはサタンに負けません。 네. 그래서 원시복음 창세 3장 15절의 복음과 이 은혜 언약을 굳게 붙잡으면은 항상 승리하게 됩니다. ですから創世記3章15節を中心とする現職福音とこのローマ書を中心とする恵みの福音をしっかりとつかむときに勝利し強くなることができます。 그래서 그렇게 되면 구원의 확신, 승리 확신이 좀 확실해져요. このことを豊かに味わえば救いと勝利の確信が確実になります。 근데 마귀는요 이렇게 속인단 말이죠. ですが悪魔はこんな風に騙すわけです。 자꾸 정죄를 합니다 우리에게. 私たちを罪に定めようとします。 막 우리를 고소해요. つまり私たちを告訴します。 33절 보겠습니다. ローマ8章33節です。 누가 능히 하나님께서 택하신 자들을 고발하리요 어렵다 하신 이는 하나님이시니. 神に選ばれた人々を訴えるのは誰ですか？神が義と認めてくださるのです。 누가 정죄하리요 33절. さらに34節 죽으실 뿐 아니라 다시 살아나신 이는 그리스도 예수시니 그는 하나님의 우편에 계신 자요 우리를 위하여 간구하시는 자신이라. 罪に定めようとするのは誰ですか？死んでくださった方、いや、よみがえられた方であるキリストイエスが神の右の座につき、私たちのために取り出していてくださるのです。 늘 성도들을 고소하는 자가 있단 말이에요. いつも生徒を訴えて、罪に定めて、つまり有罪にしようとする者がいます。 그 범인이 누군가를 계시록 12장 10절에 얘기하고 その 있습니다. 犯人が誰なのかが、黙示録12章10節に書いてあります。 내가 또 들으니 하늘에 큰 음성이 있어 이르되 이제 우리 하나님의 구원과 능력과 나라와 또 그의 그리스도의 권세가 나타났으니 우리 형제들을 참수하던 자 곧
우리 하나님 앞에서 밤낮 참소하던 자가 쫓겨났고 その時私は天で大きな声がこういうのを聞いた。今や私たちの神の救いと力と国と、また神のキリストの権威が現れた。私たちの兄弟たちの告発者、日夜彼らを私たちの神の御前で訴えている者が投げ落とされたからである。 이 마귀라는 뜻은 고발자 또 이 참소하는 자라는 뜻이에요. この悪魔というのは告発者とか残訴する者という意味です。 누구를 고발하냐? 誰を告発するのか。 하나님께 저 예수 믿는 사람 저 형편없는 사람입니다. 지옥 가야 할 사람입니다. 벌 받아야 할 사람입니다. 자꾸 고소하는 거예요. 神様に対してあの人は神様の子供だ、クリスチャンだと言いながらあんなことをやっています、こんなことをやっています、罰せられなければなりません、こんなふうに告訴するわけです。 그래서 이 성도들이 이 구원의 확신이 없도록 そのようにして生徒が救いの確信がないようにしま 그런 す。 생각을 자꾸 들게 해요. そういう考えを私たちに与えます。 밤낮으로 그렇게 생각을 들게 해요. 日夜こういう考えを与えます。 그래서 예수님이 하나님 보좌에 계셔서 우편에 계셔서 자꾸 우리를 위해서 24시간도 예수님은 쉬지 않으시고 우리를 위해서 간구하세요. それに対して神様も神の御座の右で日夜常に私たちのために取りなしていてくださいます。 내가 이 성도를 위해서 십자가에 죽고 완전히 의롭게 했습니다. 하나님 자녀로 만들었습니다. いや、私がこの者のために、この者の罪をすべて許すために十字架で死に、すべての罪を許して完全に義と認められるようにしました。 성령도 주었습니다. 聖霊も与えました。 하나님의 언약대로 하시옵소서. 神様の契約通りにしてください。 그래서 승리하게 하는 거예요. そして私たちを勝利させてくださるわけです。 내가 마귀를 멸한 것처럼 私が悪魔を打ち砕いたように、 우리 성도도 마귀를 이기게 해 주옵소서. この生徒も悪魔に打ち勝つようにしてください。 할렐루야. 그래서 우리가 예배를 통해서 말씀을 듣고 확신 갖는 거예요. 언약을 붙잡는 것입니다. ですから礼拝を通して私たちは契約をつかみ、この救いの確信を持ちます。 하나님 사랑이 변함이 없어요. 神様の愛は変わりありません。 여러분 자녀 중에 뭐 잘못했다고 너 우리 오늘부터 오늘 자녀가 아니다. 너는 집 나가야 한다. 너는 우리 자녀가 아니다. 그런 아버지는 나쁜 아버지죠. 例えば自分の子供が悪いことをしたからといってもうその日にすぐもう絶縁してもうお前はうちの子じゃない出て行けと言ったらそれは悪い父親でしょう。 자꾸 그런 생각이 들도록 하는. ですが私たちにそうなってしまうんじゃないかとこんな考えを悪魔は 그럼 与え 또 るわけで 마귀는 す。 또 참소할 뻔한 또 죄를 지켜야 합니다. 또. また悪魔は告訴するだけではなく実際に罪を犯すように仕向けます。 하나님 나를 구원하지 않은지도 몰라. 어차피 구원 못 받은 바에는 죄나 지자. 그렇게 神 또 様 생각을 が 또 해요. 神様が自分を救っていないかもしれない。もうだったらもう自分の好きなようにもう罪だとしても自分のやりたいようにしようと思わせるわけです。 또 죄를 짓고는 또 참소도 하게 하고. そして罪を犯したらその罪の意識を植え付けてまた告訴します。 그게 사탄의 그 사이클입니다. これがサタンのサイクルです。 죄를 지게 하고 罪を 또 犯させ 참소하게. てそしてそれを口実に告訴する。 사랑이 막 그리스도의 사랑이 하나님 사랑이 있으면은 승리하는 건데. ですが神様の愛があればそれに勝利できるのにです。 그래서 우리에게 승리의 확신을 줘요. ですから私たちは勝利の確信も持ちましょう。 한 주님이 승리의 확신을 주네요. イエス様は勝利をしてくださいました。 37절에 그러나 이 모든 일에 우리가 모든 일에 우리를 사랑하시는 이로 말미암아 우리가 넉넉히 이기느니라. ローマ8章37節しかし私たちは私たちを愛してくださった方によってこれらすべてのことにあっても圧倒的な勝利者となるのです。 넉넉히 이깁니다. 圧倒的な勝利者になります。 그 믿음을 주셔서 その信仰をくださって 하늘과 땅의 모든 권세 가진 주님이 우리 안에 들어오셔서 天において 사탄과 も 이기게 하도록. 地においても一切の権威を持っておられるイエス様が私たちと共にいて悪魔に圧倒的に勝利するようにしてください 보좌에 ます。 앉으신 이가 내 안에 들어오셔서 승리하도록. 御座に着座しておられる方が私の中にも共にいて勝利させてくださいます。 그런 속이는 그 마귀를 넉넉히 이기도록 우리가 마귀에게 지지 않도록. そして騙す悪魔に対して私たちが負けることなく圧倒的に勝利できるようにしてください 누가복음 ます。 10장 19절에 뱀과 정글을 밟으며 이 마귀의 귀신들을 말합니다. ルカ10章19節には蛇やサソリを踏みつけこれは悪魔や悪霊どものことです。 원수의 모든 능력을 제할 권세를 주었으니 너희를
해칠 자가 결코 없으리라. 敵のあらゆる力に打ち勝つ権威を授けたのです。だからあなた方に害を加えるものは何一つありません。 죄를 짓는 자는 마귀에서 난 마귀는 전부 다 범죄함이라. 하나님의 아들이 나타나서 마귀를 멸하리 하심이라. 罪を犯しているものは悪魔から出たものです。悪魔は初めから罪を犯しているからです。神の子が現れたのは悪魔の仕業を打ち壊すためです。 또 막 불안, 염려, 막 두려움 주는 거예요. 不安、心配、恐れを与えます。 그 존재를 이기도록 우리에게 마귀를 멸하시고 우리 속에 들어와서 우리도 이기게 하는 거죠. その悪魔をイエス・キリストが打ち砕いてくださり、そのキリストが私たちの中に共にいて、私たちも勝利するようにしてくださいます。 그러니까 이걸 못 누리면, 이걸 모르면은 나는 이게 믿음이 떨어지고 마귀의 생각대로 내가 속아서 마귀의 계획대로 속아서 이게 믿음이 떨어지도록 합니다. このことを知らず味わわないと悪魔の策略に乗せられてしまってどんどん信仰が弱くなっていきます。 뭐 하나님 사랑이 없어져요. 神様への愛もなくなっていきま 그래서 す。 뭐 교회도 못 나와요. すると教会にも来れなくなります。 일본에 와서 제가 단어가 하나 갔는데 교회 오다가 갑자기 사라져. 그래서 그런 사람을 이 잠수 탄다, 먹으러 한다 이런 말을 하죠. 私が日本に来て新しく知った言葉があるんですが、教会に通っていたけれどもある日から突然と教会に来なくなる、それをいわゆる沈んでしまった、潜ってしまったという言葉で表現します。 저 사람 또 잠수 탄다, 먹으러 온다. あの人また潜ってしまったよと。 전화도 전화도 안 받아요. 電話しても連絡も取れない。 라인 보내도 이 연락도 없고. LINE を送っても無視されてしまう。 그렇게 열심히 다니는 사람이 갑자기 잠수 타는 거예요. あんなに一生懸命信仰生活をしていた人が、急に潜ってしまうわけです。 그러니까 항상 기독교인이 이게 숫자가 점점 줄을 수밖에 없죠. ですからクリスチャンの数がどんどん減ってしまうしかありません。 점점 늘어나야 일본이 바뀌는데 마귀의 나라가 그리스도 국가로 바뀌는데 늘어나지 못하도록 마귀가 그 전략을 쓰는 거죠. どんどん増えてこそこのサタンの国がキリスト教国家に変わっていくのに増えないように悪魔が働くわけです。 그래서 정말 일본에서 신앙생활을 하려면 마귀 전략을 정말 알고 마귀와 싸우는 그런 성도가 돼야 한다는 것을 저는 늘 그런 생각을 하고 있습니다. ですからこの日本で勝利するためにはこの悪魔の策略をよく知って勝利すること、これが秘訣であると私は信じています。 마귀는 옛날이나 지금이나 변함없이 자꾸 성도들을 중요한 사람들을 자꾸 넘어뜨리는 것이 특기입니다. 悪魔は昔も今も大事な人を倒すというのが悪魔の仕業です。 내가 뭐처럼 큰 주님을 위해서 뭔 계획을 뭐가 해야겠다. 그런 어떤 청년은요 그런 나한테 와서 앞으로 이걸 하고 싶다. 내 대단한 결단이다. 제가 칭찬을 했습니다. 特に自分が神様のためにこういうことをしたいと決断した瞬間に悪魔が狙ってきます。例えばある青年がこういうビジョンを描いてこういうことをやりたいですと言ってきたので、私は素晴らしい計画ですねとそれを褒めました。 야, 이제 일본이 바뀌겠네. これからこの青年によって日本が変わりそうだと。 바뀌는 것을 마귀도 알죠. 変わることを悪魔も知っています。 교회 안 나와요. だからその瞬間悪魔が狙って教会に来なくなってしまいまし 왜 た。 저 사람이 정말 은혜 받고 하나님 사랑이 계속되고 그런 비전이 그런 꿈이 있고 힘이 있으면은 일본 뒤집어지니까. なぜその人がそのように恵みがあって神様への愛があって力があってそして神様のために日本福音化のためにそういう企画を動かしていったらもう大変な宮沢が起きてしまうからです。 렘넌트가 만약에 그런 비전을 가지고 내가 일본을 그리스도 국가로 만들 서밋이 되어서 일본을 그리스도 국가로 만들겠다 이런 비전이 그대로 이루어진다면은 일본 큰 사단을 봤을 때는 일본이 뭐 완전히 자기들 나라로서는 끝나니까 어떻게든 공격을 한단 말이죠. レムナントが自分は日本をキリスト教国家にするためにもうこういうサミットになるというビジョンを持ってその通りに成長してしまったらもう日本は本当にサタンにとって日本にいるサタンは完全におしまいになってしまうでしょう。 그래서 예수님도 중요한 제자가 누구냐? 베드로였어요. だからこそ狙うわけです。イエス様にとっても大事な弟子がペテロでした。 마귀도 알아요. 저 베드로만 넘어뜨리면 예수님이 이 땅에 와서도 별 볼 일 없다 생각합니다. 悪魔も分かっています。このペテロさえ倒せばイエス様がこの世に来てもたくさん大した働きはできなくなると。 그러니까 베드로를 어떻게든 넘어뜨리려고 했단 말이에요. だからとにかくペテロを倒そうとしたわけです。 마귀가 사탄이 너를 넘어뜨리려고 했다. それでイエス様も言いました。サタンがあなたを倒そうとしていると。 누가복음 22장 31절 32절 보면 ルカ22章31節から見てみると書いてあります。 내가 너를 위해서 그래서 기도했다. だから私はあなたのために祈りました。 좋습니다. 그런
정말 마귀에게 이길도록 주님 우리를 위해서 기도하고 계십니다. そうです。私たちが私たちを狙ってくる悪魔に勝つことができるように、イエス様が私たちのために祈ってくださってい 그리고 ます。 네가 이제 강해지면은 다른 성도들 위해서 다른 사람을 위해서 기도해라. そして私たちが強くなったら、今度は他の生徒のために祈りなさいとイエス様はおっしゃいま 그래서 した。 우리가 이 사역이라는 것은 정말 다른 사람을 자기보다 좀 약한 사람을 위해서 기도하는 것이 가장 중요한 사역이에요. ですから、私益において一番大切なことは、自分より弱い人のために祈ることです。 새 가족이 교회 왔다. 마귀는 어떻게든 그 새 가족을 넘어뜨리려고. 新しい家族が教会に来た。悪魔はとにかくその新しい家族を倒そうとします。 정말 제자가 되려고 한다. 마귀는 집중적으로 공격해요. 弟子になろうとしている人がいる。悪魔はその人を徹底的に狙います。 우리도 같이 싸우는 거예요. だから共に戦ってあげないと 그리고 い 이 けませ 사실을 ん。 알을 そしてこの事実が分かるように。 반드시 승리하게 된다. ですが、正体、敵が分かれば必ず勝利できる。 속지만 않으면 된다. 騙されさえしなければよい。 생각에 속지 말라. 自分の考えに騙されないようにしよう。 가장 섭섭한 생각을 하게 한다. 特に悪魔は自分が認められていないというような気持ちを与える。 섭섭하게 생각해가지고 신앙을 버리게. だから自分のことを分かってくれないという気持ちで信仰が弱くなるようにする。 아무것도 아닌 것에 시험 들게 하고. 何でもないことでつまずくようにする。 그게 사탄의 전략이에요. それがサタンの策略です。 그래서 이것을 승리하는 それに対して勝利する。 모든 성도들에게를 주의 이름으로 축복합니다. そんな全ての生徒方になることを願います。 일본에서는 진짜 하나님 사랑하고 정말 주님을 위해 살겠다고 하면은 그냥 응답 쏟아지게 돼 있어요. この日本でキリストのために生きたい、神の国のために生きたいと思うとき、もう答えが注がれるしかありません。 그래야 일본 복음화 되니까. そうしてこそ日本が福音化されますから。 그래서 세 번째 하나님의 사랑. ですから3つ目、神様の愛です。 누가 우리를 그리스도의 사랑에서 끊으리요? 환난이나 공고나 핍박, 학계나 기근이나 적신이나 위험이나 칼이라. 私たちをキリストの愛から引き離すのは誰ですか？患難ですか？苦しみですか？迫害ですか？飢えですか？裸ですか？危険ですか？剣ですか？ 또 계속 나오죠. 그래서 39절에 보면 높음이나 기쁨이나 다른 어떤 피조물이라도 우리를 우리 주 그리스도 예수 안에 있는 하나님의 사랑에서 끊을 수 없느니라. 39節、高さも深さもその他のどんな被造物も私たちの主キリストイエスにある神の愛から私たちを引き離すことはできません。 이 당시는요, 예수를 믿으려면 아유 뭐 죽음을 각오할 때였어요. この初代教会の時代っていうのはイエス様を信じたということは死を覚悟しないといけない時代でした。 또 안 죽는다 해도 제대로 어떻게 사회생활을 못하는 시대였어요. 殺されなかったとしても真っ当な社会人として社会生活はできなくなってしまいます。 그러니까 뭐 주로 남자들은 뭐 어차피 인생 뭐 일어나잖아. 마찬가지가 노예들은 뭐 아무것도 아니잖아요. 그러니까 노예 같은 사람들이 많이 믿었어요. ですから主にまずイエス様を信じたのは奴隷でした。奴隷というのはもう自分の人生はどうせ終わったんだからもう自分のやりたいようにしようというそういう立場の奴隷たちにイエス様の信仰が福音が広まります。 정상적인 사람은요, 진짜 이런 내가 예수를 믿어서 뭐 직장도 못 다니고 뭐 돈은커녕 뭐 밥 먹기도 힘들고 그런 것을 각오하고 예수를 믿었단 말이에요. ですが守るべきものがあるこの普通の人たちというのはイエス様を信じたら自分が職場も失うかもしれない、今のチームを失うかもしれない、家族も失うかもしれない、そんな恐怖がありながらもイエス様を信じたわけです。 그런 각오가 필요했어요. そんな覚悟が必要な時代で 근데 し 그런 た。 각오는 주님 사랑하지 않으면 할 수가 없는 で 사람. すがこんな覚悟はイエス様を愛さないと生まれないでしょう。 뭐 카토금이란 이 무덤에서 로마에 가보면은 그 지하에서 무덤 내 지하에서 사람들이 생활했어요. ローマに行くとカタコンベという地下墓地があるんですが、クリスチャンたちがこの迫害から逃れてこの地下墓地で住み着きながら信仰生活をしました。 그런 각오가 아니면은 그 당시에는 믿을 수가 없어요. そんな覚悟がないと当時イエス様を信じることはできなかったわけです。 그런 각오를 할 수밖에 없는 것은 그런 각오를 할 수 있는 것은 주님을 그만큼 사랑했다. ですが彼らがなぜそんな覚悟ができたのかというと、それくらい神様を愛していたということです。 맞아요. 중국 이 북한은 예수 믿으면은 그 적발되면은 이게 사형을 받습니다. 今もそうです。今も北朝鮮はイエス様を信じていることが摘発されたら死刑になります。 그래서 사형을 각오하고 죽을 각오를 믿는 거죠. だから本当に死を覚悟して信じるわけです。 이번에 한국 가가지고 이 북한 사람들에게 보내는 성경 보니까 이게 신약 성경인데 이만해요, 이만해. 先日韓国にいた時に韓国の宣教団体が北朝鮮に送る聖書をもらったんですが、こんな小さなサイズの聖書です。 왜 큰 거 가지고 있다는 잡히면은 뭐 사형이니까. なぜ大きな聖書を持っていたら隠すことができません。持っているのがバレたら死刑になりますから。 지금까지 15,000명이 사형을 당했대요. 今まで1万5千人がキリスト教を信じているということで処刑されたそうです。 그래 죽을 각오를 하고도 주님께
기도해요. ですが死ぬ覚悟を持ってでもイエス様に祈るそうです。 그런 영상을 봤어요. そんな映像を見ました。 북한의 어떤 할머니가 아버지하고 기도하고 있어요. 北朝鮮のあるおばあさんが主よ主よと祈っていました。 주님 사랑하는 거예요. 主をそれくらい愛しているわけです。 근데 우리는 무슨 그런 핍박도 있는 것도 아니에요. ですが私たちはそういう迫害があるわけでもありません。 뭐 때문에 우리가 하나님의 사랑을 끊습니까? その何者が私たちを神様の愛から引き離すでしょうか。 그래서 계시록 2장 4절을 보면은 에베소 교회에게 이런 책망을 합니다. ですから黙示録2章4節を見るとイエス様がエペソ教会をこのように責めます。 네가 처음 사랑을 버렸다. あなたは初めの愛から離れてしまった。 어디서 그 사랑이 떨어지는가를 봐라. いつからその愛が冷え始めてしまったかを見直しなさ 그걸 い。 회개하라. そして悔い改めな 그래서 さい。 우리가 정말 회개할 것은 처음 사랑에 우리가 잃어버리는 것. ですから私たちが悔い改めることは私たちが初めの愛から離れてしまったことです。 마귀는 자꾸 처음 사랑을 잃어버리고 하나님 사랑을 잃어버리도록 해요. 悪魔は私たちがこの初めの愛を忘れて神様への愛が冷え込むようにします。 그래서 헌신하는 것도 안 하려고 그러고 뭐 예배도 안 드리려고 그러고 そして献身することも億劫になったり礼拝もしたくなくなったり 전도는 전혀 못하고 伝道ももちろんできない。 그게 마귀의 전략이라는 것을 우려합니다. これが悪魔の策略であることを知る必要があります。 이기는 길이 뭐겠어요? ではそれに勝つ方法は何でしょう 이게 か。 바로 예배를 통해서 은혜를 받고 말씀을 듣고 기도함으로써 새 힘을 얻는 것입니다. 礼拝を通して恵みを受けて祈りを通して新しい力を受けることです。 우리가 777 기도로 영적인 힘을 얻는 것이에요. 私たちが777の祈りで霊的な力を受けること 내가 です。 절대 제자가 되는 것이죠. 私が絶対弟子になります。 이 독일에서 일어난 운동입니다. ドイツで起きたムーブメントですが、 교리적으로 예수 믿으면 의인이야. 뭐 나는 구원 받았어. 이렇게 또 지식적으로 믿는 그 믿고 아무 사랑도 없는 거예요. 그러면서도. ドイツは神学が進んでいたわけですが、でももう教理的に私はこうして救われた、私は救われた、その考えだけであまりそのことに対する愛がなかったわけです。 그리고 목사인데도 아침부터 그냥 술 먹고 나 구원 받았어. 의인이야. 이렇게 하고. だから牧師でも朝からお酒を飲みながら大丈夫、自分はこうして救われて義人だから大丈夫だと、 뭐 그런 막 사회가 되고 말았어요. そんな社会になってしまいました。 목사가 아침부터 술 먹고 나는 의인이다. 牧師が朝から飲んで、いや私は義人だから大丈夫だったら教会全体がどういう雰囲気だったか分かるでしょう。 뭐 주님을 위해서 헌신도 않고 전도도 안 해. 主のために献身して伝道する、そういう愛や感動はないわけです。 또 교리가 틀리다고 막 가톨릭하고 뭐 서로 죽고 발고 해서 한 3분의 1이 독일 사람들이 죽었어요. また教理が違うということでカトリックと肉的な戦争をしてもうドイツの3分の1がなくなってしまうという宗教戦争に至りました。 이것은 틀린 것이다 생각하는 사람이 우리 이제 로마서 8장이 로마서가 8장이 아주 정말 보스카 같은 것이다라고 말했던 그 필립 스페너라는 그런 사람이었어요. こんなあり方は違うと考えたのがローマ8章は聖書の中でも一番の宝石だと言ったフィリップ・シュペンナーという神学者です。 그리고 있잖아요. 이렇게 구원받았으니까 정말 어떤 문제 있어도 어떤 것도 하나님의 사랑에서 끊을 수가 없고 하나님의 사랑으로 우리가 살자, 주님을 위해 살자. 이것이 이 로마서 8장의 내용입니다. そうでしょう。ローマ8章は私たちが義と認められて終わりではなく、だからこそその何者も神様の愛から私たちを引き離すこともなく、私たちもその神様の愛の中にいましょうというのが結論であるわけです。 그래서 그 필립이라는 사람, 필립 스페너라는 사람이 그렇게 해서 경건운동, 성경을 읽고 기도하고 정말 말씀대로 말씀이 내게 적용이 되도록 하나님의 사랑이 회복되도록 기도를 운동을 시작했습니다. それでこのシュペンナーは経験運動、つまりこの御言葉の中に私がとどまるように、そしてその神の愛を自分の生活の中でも実践するように、このようなムーブメントを起こしまし 또 た。 학교도 세웠어요. そして学校も設立しました。 할레 대학이라고 독일에 それがハーレー大学です。ドイツのハーレー大学。 그 학교 다니던 그 학생이 수학여행을 가가지고 そのハーレー大学のある学生が修学旅行に行った先で 십자가 예수님 십자가에 달려 있는데 그 화가가 밑에다가 나는 너희를 위해서 십자가에 이렇게 죽었는데 너희는 나를 위해서 무엇을 할 것이냐 그렇게 또 글씨를 써놓은 걸 보고 イエス様が十字架にかけられている絵画を見ました。そしてその絵画の隅にその画家が私はあなたのためにこのように死んだのにあなたは私のために何をしますかというこのイエス様の言葉を書いたわけです。 그 소년이 학생이
그렇다면 나도 전부 주님을 위해서 드리겠습니다. それを見た学生が、イエス様が私のためにこんなにもしてくださったならば、私もイエス様のために全てを捧げます。 그 진센돌프라는 사람이었어요. そのように決心しました。この人がジンゼンドルフです。 귀족이었습니다. 彼は貴族でした。 많은 영토를 가지고 있었어요. ですからたくさんの領土を持つ領主でした。 또 법률 공부해서 판사였는데 판사 일을 그만두고 목사가 됐어요. また法律を勉強して判事裁判官にもなっていたんですが、この裁判官を辞めて牧師になりました。 그 당시에 체코슬로바키아에서 프로테스탄트를 믿고 망명 온 사람들이 많이 있었어요. 当時はカトリック国家であるチェコスロバキアで、このプロテスタントを信じた人たちが迫害を逃れてドイツに亡命するということがありました。 모라비안이라는 사람들. それがモラビア人という人たちです。 그 사람들이 이제 받아들여서 다시 말해서 망명 온 사람들이죠. 자기 영토에다가 받아줘서 다 생활하도록 そ 했어요. の亡命者たちを自分の領土に受け入れて一緒に共同生活をするようにしました。 처음에 이 사람들이 와가지고 서로 싸우는 거예요. ですが、この亡命でやってきたこのチェコスロバキアの人々がもう生活が苦しいのでたくさん争うわけです。 성도들이 서로 자기들끼리 싸우는 生徒同士、このキリストのために亡命してきた人たちですが、それでも自分たち同士で争うわけです。 다시 말해서 믿음은 있는데 하나님을 사랑하고 정말 주님을 위해서 헌신하는 그런 마음이 없었던 つ 거죠. まり信仰はあるんですが、神様を愛してそのために自分が献身しようというところまでは至っていなかったわけです。 사단에게 이기는 힘이 없었어요. またそうやって騙す悪魔に勝つ力もありませんでした。 기도합시다. 기도 운동을 했어요. そこでこのジンゼンドルフはまず祈りましょうと祈り運動を始めます。 자기가 먼저 헌신했죠. 판사 일을 그만두고 목사가 돼가지고. そして自分がまず真っ先に献身しました。裁判官を辞めて牧師になるという決断をします。 그래서 기도 운동을 했어요. そしてそのように共同体の中で祈り運動を始めました。 두 사람 서로 사랑하고 이해하고 그러더니 하나가 돼가지고 이제 우리가 무엇을 살 것인가 전 세계 복음화하자 해가지고 최초로 개신교로서 세계 선교를 하게 그런 생명 걸고 세계 선교하는 그런 단체가 되었습니다. それでそれまでは争っていた人たちも力を受けて変えられて、そして自分たちが信じて終わりではなく、じゃあ私たちもまだこの福音を知らない人たちのところに出て行って伝えようというプロテスタントで一番最初の海外宣教団体になります。 위험한 거죠. 한 번도 가보지 않는 나라에 선교사로 간 거죠. これは危険なことでしょう。一度も行ったことのない国に宣教師として飛んでいくわけです。 자녀가 있는 사람은 자녀를 놔두고 내려놓고 맡겨놓고 가는 거예요. 子供がいる人たちもその共同体に子供たちを残して任して夫婦で出ていきました。 그런 운동이 일어났어요. そのような運動が起きました。 또 이 경건주의로부터 시작된 운동이 바로 이제 이 사람들이 도대체 평신도들인데도 그렇게 하는 걸 보고 존 웨슬리라는 사람이 감동을 받았어요. そしてこの経験運動から生まれたもう一人の人物が、このようにモラビア兄弟団がこのように一般生徒でありながらも献身する姿を見て、ジョン・ウェスレーという人が感銘を受けたわけです。 자기는 구원의 확신도 없고 감동도 없어요. 自分は信じていても、自分は神様の子供だとは言っても救いの確信もないし感動もなかった。 근데 이 사람들은 평신도인데도 이렇게 감동이 있단 말이에요. なのにこの人たちは一般生徒なのにこんなに情熱がある。 뭘까? 그래서 자 이제 와서 배웠어요. その秘訣は何なのかと思ってこのモラビア兄弟団のところに来て学びました。 그래서 자기 나름대로 만든 것이 이 웨슬리안, そし 존 웨슬리안. て自分なりに再解釈して作った運動がウェスリアンの運動です。 감리교. これはメゾシスト教会です。 오히려 장로교보다 더 감리교가 더 많이 전도하죠. それで長老派よりもこのメゾシスト教会の方がもっとたくさん伝道してます。 장로교들은 늘 교리만 얘기하는데 감리교는 직접 고아원도 만들고 양론도 만들고 막 활발하게 병원도 만들고 전도하는 거예요. 長老派はこの教理的なこと、神学的なことに終始する傾向にあるのに対して、メゾシスト派は実際に孤児院を作ったり福祉団体を使ったり、実際に生活や社会に還元するということをしたわけです。 그래서 존 웨슬리가 전 세계가 나의 교구다. そしてジョン・ウェスレーはこう言いました。全世界が自分の担当教区だ。 영국을 바꿔버렸어요. そしてイギリスを完全に覆しました。 영국이 완전히 이 사회가 바뀌어졌어요. イギリスの社会が変わりました。 그리고 그 운동 속에 있던 이 조지 밀러는 저 독일에서 영국으로 가가지고 선교사가 됐어요. このウェスレーに学んだのがムーディです。ムーディはアメリカからイギリスに行って学んで宣教師になりました。 그래서 여러분 알다시피 지난번에 설교했죠. 5만 번이나 기도응답을 받았어요. そしてこのムーディが5万回も祈って答えられる人になったわけです。 그리고 그 영향을 받은 사람이 중국에 와서 우리 중국 성도들 많은데
허디슨 텔러라는 사람이 내지 성교 다 상해에서 그냥 그럭저럭 선교하고 있는데 그 사람은 위험을 무릅쓰고 저 내지까지 들어가가지고 선교했습니다. そしてさらにこのことから宣教師になったのがハドソンです。ハドソンはそれまで中国宣教というのは欧米諸国の植民地があった沿岸部でしか行われなかったんですが、このハドソン・テイラーは初めて中国の内陸部まで行って宣教をした宣教師でした。 왜냐면 주님 사랑하고 구원의 확신과 승리의 확신이 있으니까 생명도 내놓고 뭐 누구도 못 가는 곳을 가는 거죠. なぜならこの神様への愛と救いの確信と勝利の確信があるので、全てを下ろしてもこの信仰によって行くべきこのミッションを掴んでいったわけです。 우리 교회가 하나님의 은혜로 그리스도 보육원 기리카버 호육센도 하고 서미트 스쿨도 합니다만은 이걸 하나님 할 수 없이 한다. 그러나고 주님 사랑해서 정말 승리의 확신으로 이 아이들을 키워가지고 세계복음한다. 그럼 득음 있다면 재밌고 감사하고 할렐루야죠. 今福音宣教協会に保育園もありますし、サミットスクールもありますし、いろんなシステムがありますが、それをただ仕事としてするのではなく、この神様への初めの愛の中でいつも喜びと感動の中ですれば大きな宮座があるでしょう。 여러분 식장에 헛수 없이 내가 밥 먹고 살기 위해서 한다는 것도 주님의 기쁨과 확신이 있으면 이 현장이 내 선교 현장이다. 이것을 통해서 내가 하나님 나라 제자를 세우고 하나님의 영광을 누리고 정말 일본 보면 한다. 이런 마음이 생긴다면 재미있고 감사하게 되죠. また皆さんの職場がただ生活のための地ではなく、ここが神様が私にくださった現場であり、ここで神様の伝道運動を起こし、神様の宮座を起こすというこの初めの愛があれば、これは喜びであり感謝であり、またビジョンとミッションにつながっていきます。 지금 우리가 40일 특별 우리가 이 집중을 하면서 이 5월 15일까지 하나님이 나에게 원하는 것이 무엇인가? 今私たちが40日の集中をしながら、神様が私に願っておられる絶対ミッションは何か。 그게 뭔가? 소리가 1,000명의 나니까. 1,000 제자를 세우고 1,000 망대를 세우는 것이다. 他でもなく1000弟子を立てる、1000櫓を立てることです。 일본에 정말 1,000 제자 망대가 세워지면 일본 바뀝니다. 日本に1000櫓が立てられれば日本は変わります。 진짜 재앙이 사라져요. 災いが消えます。 일본이 바뀝니다. 日本が覆されます。 얼마나 지금 문제가 많습니까? 今どんなにたくさんの問題があるでしょう。 교회만이 해결할 수 있는 문제. 教会しか解決できない問題です。 우리만이 해결할 수 있는 문제. 私たちだけが解決できる問題で 그러니까 す。 정말 한 명 한 명 제자를 세우는. そこで一人一人を弟子にする。 그게 우리의 미션입니다. これが私たちのミッションです。 우리가 전 힘을 모아서 우리 교회가 1,000명의 제자를 세우는 것입니다. 私たちが心を合わせて1000人の弟子を立てましょ 그것이 하나님 주신 우리에게 절대 목표 う。 비전입니다. これが神様が私たちにくださる絶対目標、絶対ミッションです。 오늘 또 전도 캠프가 있습니다만 정말 이 오랫동안 교섭한 사람들 또 정말 제자들이 우리에 있는데 주님 제자로 사단에게 속지 않고 승리하는 제자로 되어지도록 전도 캠프 하기를 바랍니다. 今日も伝道キャンプがいますが、長期欠席者を訪ねるなど、神様は私たちの周りに絶対弟子を置いてくださっているので、その絶対弟子を見つけて立てることができるように、そのように祈りながらキャンプに出ていきたいと思います。 내일과 모레는 세 가족이 합숙이 있습니다. 정말 사단에게 지지 않기 위해서 정말 사단을 정복하도록 하기 위해서 우리가 세 가족으로서 무장하고 훈련받을 필요성을 알고 내일 모레 좀 이 이틀간의 훈련을 잘 받도록 인도하길 바랍니다. また明日月曜日から火曜日までは新しい家族の訓練があります。新しい家族の方は自分がサタンに騙されずに完全に勝利する、勝利の確信にあふれるように一緒に武装する、そんな訓練の時間にしていきましょう。 승리하는 한 주간 되기를 주의 이름으로 축복합니다. 勝利する1週間になることを主の皆で祝福します。 기도하겠습니다. 오인도해 하나님 주시ます. 감사합니다. 神様感謝します。 저희들에게 정말 승리의 확신과 하나님의 사랑이 정 식어지지 않도록 우리에게 은혜를 주시고 神様の初めの愛から離れることなく、神様の愛の中にあるように主が私たちを強くしてください。 주님 사단에게 승리하도록 한 주간도 인도하여 サ 주옵소서. タンに勝利する1週間としてください。 예수 그리스도 이름으로 기도드렸습니다. イエス・キリストの皆によってお祈りします。 아멘. アーメン。